บำเพ็ญบุญฟังสวดอภิธรรม ในงานบำเพ็ญบุญของพระคณะสงฆ์ที่เพิ่นได้รับอุบัติเหตุในส่วนตรงนี้ ถ้าญาติโยมญาติธรรมผู้ใดอยากร่วมสวดมนต์ทำวัตรนำกัน แล้วก็เจริญพรเด้อ เวลาประมาณ 17 นาฬิกา มีการทำวัตรสวดมนต์เย็น มีการให้ครูบาอาจารย์ได้ปรารภธรรมให้เฮาคณะได้ฟังในส่วนตรงนั้น หลังจากเสร็จพระราชพิธี ขอโทษนะครับ ทำนองหลวงแล้วนะ ครูบาอาจารย์ สด เอก พันธ์ ยายอ เอกพันธ์ สวดมนต์ทำวัตรในส่วนตรงนี้ ใครนะ แก่ญาติโยมเด้อ ผู้ใดมีความประสงค์อยากจะร่วมกันทำวัตรสวดมนต์ เรียนเชิญเจริญพร เรียนเชิญ เวลาประมาณ 17 นาฬิกาเด้อ ร่วมกันทำวัตรสวดมนต์ แต่ในการทำวัตรสวดมนต์ในส่วนตรงนี้ก็คือว่าเป็นการบำเพ็ญบุญใดก็ได้ เป็นการบำเพ็ญบุญ บำเพ็ญกุศลให้กับครูบาอาจารย์พระภิกษุสงฆ์ผู้ที่เพิ่นประสบอุบัติเหตุ หรือว่าประสบอุบัติเหตุจากการเดินจาริก การเดินจาริกธุดงค์ในส่วนตรงนี้นะ เรียนเชิญเจริญพรเด้อ ร่วมกันเรียนรู้ มีความประสงค์ สายบุญสายบุญ ร่วมกันทำบุญนำกัน เกี่ยวข้องต่อไป ขอเวลาสักครู่นะครับ ในเขตงานตรงนี้เนาะ มีส่วน มีผู้ร่วมงานในเรื่องของการทำบุญ โรงทานหลายหมู่บ้านหลายเขตหลายอำเภอ ภาพซ้อนเลยบ่ ถ่ายซ้อนเลยบ่ มีทั้งหมด 27 โรงทานเนาะ มีทั้งหมด 27 โรงทาน อนุโมทนาบุญกับโรงทานหนึ่ง โรงทานหลวงพ่อสินทรัพย์ หลวงพ่อสินเพชร จากอุทยานมีความสงฆ์ วัดป่าบ่อน้ำพระดิน มื้อนี้ ตรงนี้จนได้โรงงาน แล้วก็อนุโมทนากับหลวงพ่อ เพิ่นได้มาร่วมบุญร่วมกุศลร่วมงานในส่วนนี้ก็ อันนี้มาถวายในส่วนการเป็นปรับพื้นที่ในส่วนนี้ 40,000 แล้วก็เป็นเจ้าภาพโรงทานนำ สอง โรงทานของหลวงพ่อมาโนช พร้อมคณะลูกศิษย์นะ เดี๋ยวกดตัวนี้อยู่บ่ครับนี่ กดตัวกลมอยู่บ่ โรงทานที่สาม นี่เป็นภาพนิ่งนะ โรงทานของหลวงพี่ว่าจะให้เจ้าอาวาสวัดโพธารามฟัง ก็มีไปตั้งแต่เสร็จงาน โรงทานที่สี่ โรงทานน้ำเต้าหู้ปาท่องโก๋ คณะครูบาอาจารย์ญาติธรรม คณะสงฆ์อุทยานธรรมหลวง อุทยานธรรมหลวงนำโดยอาตมาเองนะ ก็มีไปดูแลที่ทำสุดท้ายโรงงานด้วยกัน เป็นว่าสิบ่มีพี่น้องญาติโยมมากนะ มีที่ในตัวเด้อ โรงทานที่ห้า โรงทานญาติธรรมพระสัปดาห์